มื้อแลงว่าจั่งรับศีล หรือสิรับศีลเลยบ่ เออ รับศีล รับ รับศีลกะไหว้พระทีละ ไหว้พระอะระหังสัมมา อะระหังสัมมา กราบพระซะก่อนสามครั้ง แล้วก็ไหว้พระ เอาดอกไม้บูชาพระโลดไป วางไปหั่นเลย นี่ ดอกธูปเทียนบูชา เอาวางไป เออ วางไว้ พนมมือ มะยังภันเต วะ มะยังภันเต ติสะระเณนะสะหะ อัฏฐะ สีลานิยาจามิ ทุติยัมปิ มะยังภันเต ติสะระเณนะสะหะ อัฏฐะ สีลานิยาจามิ ตติยัมปิ มะยังภันเต ติสะระเณนะสะหะ อัฏฐะ สีลานิยาจามิ ตั้งนะโมสามจบ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ปาณาติปาตาเวระมะณี สิกขาปะทังสมาธิยามิ อะทินนาทานาเวระมะณี สิกขาปะทังสมาธิยามิ อะพรัหมจริยาเวระมะณี สิกขาปะทังสมาธิยามิ มุสาวาทาเวระมะณี สิกขาปะทังสมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานาเวระมะณี สิกขาปะทังสมาธิยามิ วิการโภชนาเวระมะณี สิกขาปะทังสมาธิยามิ นัจจคีตวาทิตวิสูกทัสสนา นัจจคีตวาทิตวิสูกทัสสนา มาลาคันธะวิเลปนะธารณะมัณฑนะวิภูสนัฏฐานา เวระมะณี สิกขาปะทังสมาธิยามิ อุจจาสยนะมหาสยนา เวระมะณี สิกขาปะทังสมาธิยามิ น้อมลงจักหน่อย อิมานิ อัฏฐสิกขาปทานิ สมาทิยามิ สีเลนะสุคติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย กราบสามครั้ง เอาไปนั่ง อยู่จักมื้อก็ตั้งจิต ตั้งจิต ตั้งปรารถนา ตั้งสัจจะเขาเอิ้น ตั้งเอาโลด บัดสิเมือก็จั่งมาขอศีลห้า จั่งมาสมาทานศีลห้า เพราะว่าเดี๋ยวนี้เฮารักษาศีลแปด เว้นจากการฆ่า เว้นจากการขโมย เว้นจากถือพรหมจรรย์ นอนผู้เดียว อยู่ผู้เดียว เว้นจากการพูดเท็จ เว้นจากการดื่มของดองของเมา เว้นจากการรับประทานอาหารในยามวิกาล คือหลังเที่ยงไป จนฮอดอรุณขึ้น อรุณก็แนมเบิ่งตะเว็น ถ้าฝนสิตกก็เบิ่งเวลาก็ได้ คุมื้อมันสิแจ้งประมาณตี 5 ครึ่ง ถ้าบ่มีเวลาก็ตะเว็นแดง ขีดตะเว็นสีแดงๆ กันคือแจ้ง ถ้าตะเว็นสีทองๆ กันยังบ่ทันแจ้ง ใกล้สิแจ้ง ให้มันแดงขึ้นก่อน ตัวนี้คือการรับประทานยามมื้อแลง หลังจากเที่ยงไปก็ดื่มน้ำปานะเอา เกี่ยวกับน้ำปานะ บ่ซั้นก็น้ำเปล่า แล้วมีประโยชน์ที่สุด น้ำเปล่า ก็นอนก็ง่ายๆ หาเสื่อ หาผ้าปู ถ้ามันแข็งแฮง เอาผ้า เตรียมผ้าเตรียมแพเจ้าของมาก็ปู ปูให้พอได้ฮอง เดี๋ยวมันก็ ลางเทื่อมันนอน ลางคนเห็นตั้งแต่ผ้า มันนอนสาดเลย ตื่นขึ้นมาหน้ามีแต่ลายสาด ใส่สาด หาแนวปูแหน่จักหน่อย นอน อย่านอน นอนง่ายๆ นะ ว่าง่ายๆ ซะ หมอนเฮาก็ใส่หมอนธรรมดา นอนง่ายๆ ตกแต่ง ก็บ่ทาแป้ง บ่ทาครีม บ่ทาปาก บ่ใส่ของหอม นัจจคีตวาทิตวิสุขทัสสนานี่ บ่ดูเนาะ บ่ดูหนังนี่ บ่ดูหนัง ฟังเพลง บ่ดูสิ่งที่มันเพลิดเพลินย้อมจิตย้อมใจนะ นัจจคีตวาทิตมาลา บ่ทัดทรงตกแต่งดอกไม้ของหอม อุจจาสยนะมหาสยนานี่บ่นอนในที่นุ่มที่นุ่นสำลีหยังต่างๆ นอนง่ายๆ อยู่ง่ายๆ รับประทานอาหารก็เทื่อเดียวดีที่สุด คืออาจารย์ก็ส่วนมากก็รับเทื่อเดียว รับเทื่อเดียว เทื่อเดียวนี่ก็ง่ายอยู่เด้ คือง่ายก็จั่งหนึ่ง ง่ายสำหรับผู้เฮ็ดได้ ผู้เฮ็ดบ่ได้ก็ยากอยู่ ง่ายแนวใด มันกินเทื่อเดียวมันก็บ่ได้มาเป็นภาระอีก ล้างบาตรล้างพกแล้วก็เก็บ บ่ต้องมาหาตั้งท่ากินอีก คือโยมเป็นตายาก ตั้งท่าเช้าก็บ่แล้ว ตั้งท่าเที่ยงอีก เที่ยงก็บ่แล้ว ตั้งท่าแลงอีก บางคนก็แลงก็บ่แล้ว เดิกอีก ซ้ำสิได้นอนนี่กินอยู่สี่เทื่อห้าเทื่อพุ้น แต่ยากโพดโล ยากนำหาอยู่หากินแล้วกู้มื้อนี้ แต่ว่าตั้งแต่กินซื่อๆ ก็บ่ปานใดดอก ยากนำหยังล่ะ หั้นเอาอยู่ว่าซั่นนี่ไผก็ได้ ซ้ำสิกินซื่อๆ อาจารย์ว่าบ่ได้กินซ้างเบิดเป็นโตมันดอก คู่มื้อคันหานี่ซ้ำซื้อซ้างได้มื้อละโตพุ้นละ กิน หาเกิน แต่ว่าก็คือว่าล่ะ สังคม ค่าน้ำมกน้ำมัน ค่าเน็ต ค่าฟืนค่าไฟ สังคม ภาษีสังคม ค่าตัวเองบ้าง บางคนก็เจ็บไข้ได้ป่วย หลายเหตุหลายปัจจัย สำหรับคนทั่วไป แต่สำหรับครูบาอาจารย์ผู้ปฏิบัติธรรมซะ ก็บ่ได้พะวงตรงนั้นนะ เพราะว่าก็น้อมใส่ธรรมนั่นละ เกิดหยังขึ้นก็เอาธรรมนั่นละเป็นรักษาใจ รักษา มันสิเป็นหยังก็ขึ้นอยู่กับ กรรมซะ ดูแลรักษาตายก็คืออยู่เพื่อสร้าง บำเพ็ญจิตแล้วก็สร้างประโยชน์นะ ส่วนมากผู้ปฏิบัติธรรมสิคิดจั่งซั้น เห็นครูบาอาจารย์อยู่ก็เพื่อสร้างประโยชน์ สร้างประโยชน์ให้เจ้าของแหน่ ให้สรรพสัตว์ ให้คนทั้งหลายแหน่ เรื่องของเจ้าของก็ดูแลรักษาไป สังเกตเบิ่งพระเพิ่นมีคุณธรรม เพิ่นก็มีประโยชน์อีหลีเด้เนาะ ญาติโยมเข้าไปได้เพิ่ง เพิ่งทางกายแหน่ เพิ่งทางใจแหน่ สร้างประโยชน์ เห็นพระมันก็ แต่ว่าคุมื้อนี้ อำนาจความศรัทธาของคณะสงฆ์ของพระก็อยากถอยน้อยลงแล้ว เพราะว่าพระบ่ดี พระผิดศีลหลาย เขาประโคมข่าวเกี่ยวกับพระผิดศีลหลาย พระเฮ็ดดีบัดบ่ค่อยสนใจปานใด เขาก็คือว่าแล้ว เขาขายข่าวเขา ขายข่าว ขายหาเงินหาทองเขา นักข่าวก็ดี หรือว่าคนทั่วไปก็ดี ถ้าเห็นข่าวพระบ่ดี เขาเจ้าม่วน เขาเจ้ามักเสพ ลางคนก็ทำกรรมทางกาย พิมพ์ด่าตื่ม ลางคนก็ทำกรรมทางวาจา ออกมาเป็นตัวหนังสือ ทางใจบ่ต้องไปเว้าถึง แล้วเป็นอกุศลแท้แน่นอน แต่ว่าถ้าคนมีคุณธรรมจริงๆ ก็ เฮาก็ยุ่งบ่ได้ดอก เห็นก็คือปล่อยผ่านซะ เพราะว่าเฮาก็สิไปกำหนดกฎเกณฑ์ให้คนดีเบิดบ่ได้ดอก ทุกคนที่มีกิเลสตัณหานี่ มีเป็นคนขึ้นมา เป็นปุถุชนนี่ เป็นพระก็ดี เป็นโยมก็ดี ก็ย่อมมีดีมีชั่วอยู่ในโต บางคนควบคุมใจเจ้าของบ่ได้ก็ปะทุออกมา มันก็ออกมาสู่ภายนอก คนก็ประณาม ดูถูก เหยียดหยาม ด่า ด่าบ่ด่าแต่บุคคลน่ะ ด่ารวมเลย ลางคนก็ได้ ก็บ่เป็นหยัง ตัวนั้นก็เป็นส่วนบุคคล เขามาปฏิบัติธรรมกับตัวนี้ล่ะ เอามารักษา รักษาก็เพื่อหยัง ก็เพื่อฝึกหัดความอดทนนั่นล่ะ อดทนหลายกว่าเป็นโยมอยู่เด้ เป็นนักบวช อดทน บ่แม่นว่าลำบากดอก บ่ได้ไปหาอยู่หากินแบกหามอิหยังดอก มันอดกับใจอะนะ ใจที่มันเคยชิน เคยกินตามใจ เคยเล่น เคยม่วน เคยนอน เคยอิหยังตามใจ ก็มาอดอยู่วัด มาบวช บวชไผก็ดีละ บวชศีลแปดก็ดี ศีลพระก็ดีละ บ่ได้ไปเด้ อยู่ตั้งแต่ในวัด มันอยู่บ่ได้ก็ย้อนนี่ล่ะ มันสำบายเด้กายเนาะ บ่ได้ไปเฮ็ดหยัง นั่งๆ เดินๆ ยืนๆ นอนๆ เวียกก็บ่ค่อยมี ปัดกวาดเช็ดถูเล็กๆ น้อยๆ ไป ดูแลเสนาสนะไป มันคืออยู่ยากแท้ จั่งว่าที่มาบวชเองจั่งฮู้ว่ามันคือ ใจมันบ่อยู่นะ ใจมันบ่อยู่ มันทุกข์ อันใดสิทุกข์ส่ำใจเนาะ ทุกข์กาย เคยเห็นบ่ อันคำภาษาโลกเขา คับที่อยู่ได้ คับใจอยู่ยาก เขาว่า ก็สิคับใจตั๊ว มันทุกข์ใจ อยู่มันบ่ได้เฮ็ดนำใจ กินก็บ่ได้ตามใจ ทีละฮอดเวลานี่ ลางครูบาอาจารย์นี่ 3 โมงจั่งได้ฉันเด้ เฮ็ดเวียกซะก่อน คืออยู่กับพ่อท่านว่าธรรม ยามมื้อเช้ามาแต่บิณฑบาต เฮ็ดเวียกซะก่อน เฮ็ดเวียกซะก่อน หิวตั้งแต่มื้อวานพู้น หิวก็บ่แฮงแล้ว ยังมาให้กันเฮ็ดเวียกอีกอยู่ 3 โมงจั่งได้ฉัน จั่งได้ขบ จั่งได้ฉัน เฮ็ดเวียกซะก่อน ก็ฉันก็ฉันเทื่อเดียวบัดนี้ บัดสิว่าสิเอาคักๆ หิวแฮงๆ ก็บ่แม่นสิกินได้บัดนี้ กินส่ำหนึ่งก็อิ่มนะ จะลอจะลอขึ้นมาแล้ว อาหารหวานคาวหลายอยู่ อยู่วัด แต่ว่าหั่นก็บ่ได้คือไปซื้อกินเองเด้เนาะ มันอยากหยังมันก็สั่งซื้อกินเอง นี่โยมเอาให้จั่งใดก็เอาจั่งซั้น อยากแนวหนึ่งก็ได้กินแนวหนึ่งไปซั้นนะ นี่ลักษณะมันใจมันบ่ได้ดังใจ โตมันบ่ได้ดังใจล่ะ โตเป็นคุณธรรม บังคับ คนเฮามันทุกข์ย้อนเนี่ย คู่มื้อนี้ ทุกข์ย้อน มันเฮ็ดนำใจ คนเฮ็ดนำใจหลาย ดีก็ซ่าง ชั่วก็ซ่าง ถ้าคนใดตามใจหลายๆ นี่ สิอยากเดือดร้อนแน่ ลองเบิ่งเป็นหยัง มันอยากหยังขึ้นมาก็พามันเฮ็ดนะ โอ้ย เห็นบ่ลูกเฮา บางคนนี่ สังเกตเบิ่งเป็นหยัง ถ้าตามใจหลายๆ นี่ สิไปขัดเอาบัดใดบัดหนึ่งนี่ยากเด้ ใจเฮาคือกัน ถ้าตามมันดุๆ บัดสิไปขัดเอาบัดใดหนึ่งก็ยากคือกัน เฮ็ดไปเฮ็ดไปมันเคยชิน มันบ่ยอมเลยแหล้ว มันเคยได้ แนวคนเคยได้ก็ดิ้นรนหาติล่ะ ถึงยามบ่มี ถึงยามบ่มี คิดอยากหยัง คิดต้องการหยังก็ต้องดิ้นรนหา บางคนก็ต้องเฮ็ดผิดศีลผิดธรรม เพื่อได้สิ่งที่เจ้าของต้องการ นั่นล่ะเขาเอิ้นว่า คุณธรรมมันสิมาตัวนี้ล่ะ มันสิได้ตัวนี้ล่ะ บางคนก็คือจั่งบ่เห็นได้ประโยชน์หยังเด้ คนที่บ่เข้าใจ มาอยู่วัดเฮ็ดหยัง เดินจงกรมเฮ็ดหยัง เขาว่าเดินกลับไปกลับมาบ่เห็นมีประโยชน์ เขาว่าลางคนเขาคิดไปจั่งซั้นเด้ นั่งสมาธิก็นั่งอยู่ซื่อๆ นั่งเฮ็ดหยัง หาอยู่หากินไปเฮ็ดเวียกสิหยังสิได้นั่นได้นี่ กลัวบางคน ลางคนเขาก็คิดไปจั่งซั้น แต่ว่าได้ตัวนั่นล่ะ ได้ตัวบังคับบ่เฮ็ดนำใจนั่นล่ะ ตัวความอดทนนั่นล่ะ ตัวฝืนจิตฝืนใจ เขาเอิ้นขันติบารมี มีสติ บาดนี้เฮาก็สิเลือกได้ บาดนี้ถ้าเฮาบังคับหรือว่าเฮาเห็นใจเจ้าของแล้วก็เตือนมันหรือว่าบ่เฮ็ดนำมัน มันอยู่ในใต้อำนาจของสติเฮาล่ะ ของคุณธรรมเฮาล่ะ เวลามันเกิดหยังมาเฮาแยกแยะได้ บาดนี้ดีเฮาก็เฮ็ด ประโยชน์เฮาก็เฮ็ด สิ่งใดที่มันเป็นโทษหรือว่านำโทษมาภายหลังเฮาก็หยุด เฮาก็บ่เฮ็ด นี่มันสิได้ตัวนี้บาดนี้ เฮาสิเลือกเฮ็ดได้ หยุดเฮ็ดในสิ่งที่บ่ดี ถ้าพุทธเจ้าเพิ่นก็ว่าละบาปทั้งปวงนั่นล่ะ มันสิได้ตัวนี้ คนส่วนหลายนี่คุณธรรมความอดทนบ่มี มันละบาปบ่ได้เด้ มันคิดหยังมามันก็เฮ็ดนำ คิดดีก็เฮ็ดดี คิดบาปก็เฮ็ดบาปนะ มันก็เลยบ่เบิดกรรมจักเทื่อ คนเฮามันบ่เข้าใจเรื่องของกรรม บางเทื่อก็ข้าน้อยคือกรรมหลายแท้ เฮ็ดจั่งใดคือนานเบิดแท้กรรม เอ้า ก็สร้างอยู่คู่มื้อเนาะ มันบ่เบิดเด้ สร้างกรรมดีไคแน่ นี่ ลางคนก็สร้างกรรมดีบ้าง บ่ดีบ้าง ก็สร้างอยู่คู่มื้อ วิบากมันก็ย่อมมีคู่มื้อ คู่มื้อคือกัน ดีบ้าง บ่ดีบ้าง มันก็แทรกกันเข้ามา ช่วงใดช่วงหนึ่งที่อ่อนแอ กำลังจิตกำลังใจอ่อน วิบากแทรก สิ่งที่บ่ดีเข้ามา บางคนก็แตกไปเลยเด้ สติแตก ชีวิตเพพังไปเลยเด้ บางเทื่อวิบาก เรื่องเล็กๆน้อยๆมันแทรกเข้ามา ช่วงนั้นกิเลสครอบงำใจเด้ จิตอ่อนแอนำกับปานนั้นนะ หลงขาดสติเฮ็ดประชดเจ้าของไปเลย บางคนก็จากเรื่องเล็กกลายเป็นเรื่องใหญ่ ตัวคุณธรรมตัวสตินี่เฮ็ดเรื่องใหญ่เป็นเรื่องเล็กได้ แต่ว่าถ้าขาดคุณธรรมขาดสตินี่ ขาดปัญญานี่เฮ็ดเรื่องเล็กๆให้เป็นเรื่องใหญ่ก็ได้ เพพังไปเลยก็มีชีวิตคน นี่ลักษณะการมาปฏิบัติธรรมจุดหมายมันอยู่นี่ล่ะ บ่แม่นว่ามาเฮ็ดแล้วก็สงสัย เฮ็ดแล้วก็บ่ค่อยสงบ เฮ็ดก็คือจั่งบ่เห็นได้หยังเทื่อ นี่ลักษณะการเฮ็ดได้จั่งซี้ล่ะ มันสิได้เห็นใจเจ้าของ ควบคุมพฤติกรรมทั้งกายทั้งวาจาได้ ควบคุมพฤติกรรมทั้ง บางคนนี่จิตตั้งมั่นนี่ สมาธิดี สติดีเด้ ควบคุมสิ่งที่มันปรุงแต่งทางในได้เลยเด้ มันสิควบคุมบ่ได้ก็บ่เฮ็ดนำมันน่ะนะ เฮาสิไปควบคุมมันยากอยู่ดอก เพราะว่ามันปรุงแต่ง ลางเทื่อมันก็ปรุงดีบ้าง ปรุงบ่ดีบ้าง แต่ว่าถ้าคนมีสติก็เห็นมันเกิด เห็นมันดับไปซื่อๆ ก็บ่ได้ไปฮู้ซ่ามัน แต่อยู่วัดมันมีโอกาส คือมันสัปปายะ มันบ่ได้มีเกียรติการงานอิหยังหลาย หน้าที่ของเฮาคือปฏิบัติอย่างเดียวนะ ปฏิบัติกายใจเฮานี่ล่ะ รักษาศีล รักษาคุณธรรมของเฮานี่ล่ะ มันก็เลยมีโอกาสหลายกว่าคนทางนอก คนทางนอกบางเทื่อมันก็ไปหาเงินหาทอง หาอยู่หากิน บางเทื่อมันก็ขาดสติไปบ้าง แต่ว่ามันก็มีอันเขาเอิ้นว่ามีสิ่งที่เฮาเคยฝึก เคยได้ยินได้ฟังนี่ล่ะ มันก็สิได้ซ่อยออกไปทางนอกก็ได้ เพราะว่าฆราวาสญาติโยมก็ต้องมีชีวิต มีครอบครัว มีการมีงาน สิมาอยู่วัดเลยก็บ่ได้เนาะ มาฝึกเอา ให้มันเข้าใจเคล็ดวิชา บ่แม่นปฏิบัติเพื่อสิเอาร่ำเอารวย เอาดีเอาเด่นอิหยังดอก เอาให้มันได้ไปฝึกเจ้าของ ร่ำรวยมันก็ขึ้นอยู่กับเฮาดอกตัวนั้น หาอยู่หากิน เก็บได้ใช้เป็น ทำบุญ คอยฮู้จักสร้างน้ำทำบุญ มันก็ค่อยมีค่อยเป็นเองมันเด้ ค่อยเป็นค่อยมีเองมันเด้ สำคัญคือสร้างน้ำทำบุญเด้อ อย่าปะ อย่าขาด อย่าปะ กับพ่อกับแม่ กับสมณะชีพราหมณ์ เขาเอิ้นว่าทำบุญ ทำบุญ ถ้าเป็นพ่อเป็นแม่นี่ก็แฮ่งควรทำ ทำก็บ่แม่นว่าทำให้ตั้งแต่เข้าของเด้ ให้คำเว้านำ คำเว้า บางเทื่อพ่อแม่บางคนก็เข้าของเงินทองก็จำเป็นอยู่ดอกกับเพิ่น แต่ว่าคำเว้านี่ก็สำคัญคือกัน เขาเอิ้นเลี้ยงกายแล้วก็เลี้ยงจิตใจเพิ่นนำ ตัวนี้ล่ะสติมันสิไประลึก เว้าออกไปเพิ่นสิเสียใจบ่น้อ เว้าออกไปมันสิเป็น คิดเห็นใจเฮานะ ใจเพิ่นใจโต เขาเอิ้นว่าเลี้ยงกายแล้วก็เลี้ยงใจไปนำนะ การเว้า การจา การเฮ็ดอิหยังต่างๆ อยู่นำกัน บางเทื่อมันกระทบกระทั่งกัน มันกระทบกระทั่งกัน มันอารมณ์ คนเฮามีกิเลสเนาะ บางเทื่อมันก็บ่พอใจ บางเทื่อมันก็ เฮาก็ต้องตัวนี้ล่ะ เอาไปใช้ ธรรมะนี่มันเป็นเรื่องของทุกชีวิตเด้ บ่แม่นเรื่องอยู่แต่กับพระกับอาจารย์ กับวัดกับวา เป็นเรื่องของทุกคน เรื่องของทุกคน เวลาโยมไปใช้ชีวิตอยู่ทางนอกนั้น แฮ่งควรต้องระวัง ต้องให้มีตัวรักษานี่ล่ะ ตัวรักษา รักษาเฮ็ดให้ เว้าง่ายๆ มันก็สิสร้างบรรยากาศของชีวิตเฮาให้มันสงบร่มเย็นขึ้นหลายเด้ อาจารย์ว่า ก็พ้อกับเจ้าของนี่ล่ะว่า ก็บ่ได้ไป ก็เห็นนำสังคมทั่วไป บางครั้งมันก็ ที่มันร้อน ที่มันวุ่นวาย ก็เพราะว่าใจคนเฮามันมีกิเลสตัณหานั่นล่ะ มันก็บ่มีสติควบคุมนั่นล่ะ พอเวลาบ่พอใจโกรธขึ้นมาก็เป็นฟืนเป็นไฟ บางเทื่อเห็นบ่ คำเว้าของเฮา เวลาเฮาโกรธนี่ เฮาเสียดายเด้ บัดทีหลังไป โอ้ บ่น่าเว้าเลย บ่น่าเว้าออกไปเลย บ่น่าเฮ็ดจั่งซั้นเลย บางเทื่อมาคิดเสียดายก็เอาคืนยาก แต่ว่าก็บ่เป็นหยัง ก็ปล่อยผ่าน ตั้งใจใหม่ ตั้งใจระลึกไว้ สิบ่เฮ็ดอีก สิบ่ทำอีก สิบ่พูดอีก ก็ค่อยสอนเจ้าของไปจั่งซี้แหล้ว มันก็จั่งสิได้ประโยชน์ จั่งสิได้เปลี่ยน เพิ่นเปลี่ยนพฤติกรรม เปลี่ยน นี่ละข้อปฏิบัติของพระพุทธเจ้า เพิ่นก็เว้าไว้ บ่แม่นว่าต้องไปเรื่องมาทำบุญกับวัด บ่แม่นว่าเรื่องต้องมาเกี่ยวกับอันนี้ดอก ตัวนี้มันเป็นพิธีกรรมทางศาสนา เป็นเรื่องของศาสนา ชาวพุทธเฮาก็ต้องมีวัดมีวา มีครูบาอาจารย์ มีพระ มีสงฆ์ นี่เป็นสังคม เป็นพิธีกรรม เป็นสิ่งที่เฮาต้องควรทะนุบำรุงรักษาไว้ แต่ว่าเรื่องของธรรมะ เรื่องของชีวิต เรื่องของชีวิตตั้งแต่ตื่นจนนอนหลับไปแล้วล่ะ เฮ็ดจั่งใดเฮาสิมีสติระเวียดระวัง หลักๆ ก็คือใจเจ้าของนั่นล่ะ พยายามทรงให้มันเป็นปกติ เพิ่นว่า เคยได้ยินคำว่าศีลอยู่ ว่าศีลคือความปกติของคนเฮาเด้ คนเฮาที่ขาดศีลเพราะว่าขาดความเป็นปกติไปเด้ ปกติเฮาก็ใช้ชีวิตปกติ ใช้ชีวิตหาเงินหาทอง อยู่กับครอบครัว คือใช้ชีวิตปกตินะ บ่ไปเบียดเบียนคนอื่น สัตว์อื่น ทั้งกายทั้งวาจา เฮาก็ใช้ชีวิตแบบปกติของเฮาไป แต่ว่าถ้าขาดปกติก็คือมีกิเลสตัวใดตัวหนึ่งครอบงำล่ะ ฆ่าก็ดี ลักก็ดี เห็นบ่ ประพฤติผิดในกามก็ดี ตั๋วก็ดี มุ นินทาเพ้อเจ้ออิหยังต่างๆ ดื่มสุราเมรัย มันต้องเกิดอาการผิดปกติทางใจล่ะ จั่งไปเฮ็ดสิ่งหมวดนั้น ถ้าปกติเฮาก็ใช้ชีวิตปกติ กินข้าวกินน้ำ เฮ็ดการเฮ็ดงาน ใช้ชีวิตของเฮาปกติไป นี่คือความปกติของศีล ของคนมีศีล แต่ว่าถ้าขาดความปกติ เฮาก็ต้องอยากได้อิหยังสักอย่างล่ะ ต้องไปเฮ็ดล่วงละเมิดข้อความเป็นปกติของชีวิตของเฮา จั่งไว้เฮาเข้าใจจั่งซั้น มันบ่ยาก แล้วก็บ่ง่าย แต่ว่าขึ้นอยู่กับคน ในที่สุดแล้วมันก็ เฮาก็อยู่ในโลกใบนี้ก็ อาจารย์ก็คิดว่าอีกบ่ดนดอก แม้กระทั่งตัวอาจารย์เอง แม้นสิอายุยังน้อยก็ซ่าง ก็คิดว่าอีกบ่ดนดอก ก็ต่างคนต่างเดินทางไปสู่ความชรา ความแก่ ความเจ็บ ในที่สุดแล้วก็ต้องจากสถานที่แห่งนี้ไป เฮาสิเอาหยังไปนำ ตัวนี้ก็สำคัญคือกัน จั่งว่าอาจารย์คือฮู้ ตายไปสิได้ไปเกิดใหม่ หรือว่าสิได้ไปขึ้นสวรรค์ตกนรก เฮ็ดไว้เชื่อไว้น่ะมันดีที่สุดล่ะ ในเมื่อเฮาจากโลกนี้ไป ถ้ามันมีจริง เฮาก็สิได้เสวยสิ่งที่เฮาได้กระทำคือบุญ ถ้ามันบ่มีก็บ่เป็นหยัง เฮาก็เฮ็ดให้มีความสุขในปัจจุบัน คือบุญ คือคุณงามความดี ถ้าคนยังสงสัยนะ แต่ว่าอาจารย์บ่สงสัยดอก โลกหน้า ชาติหน้า สวรรค์นรก อาจารย์บ่สงสัย แต่ว่าถ้าคนสงสัย คิดว่าถ้ามันมี ไคกว่าเฮาสิปล่อยเวลาให้มันล่วงเลยไป สร้างน้ำเก็บอริยทรัพย์ไปนำ ถ้ามันมี เฮาก็สิบ่เดือดร้อน แต่ว่าถ้ามันมีแล้วเฮาบ่ได้สร้างอริยทรัพย์ บ่ได้สร้างบุญ เฮาสิลำบากเด้ เฮาสิ โอ้ย ข้าน้อยบ่ฮู้ ตะกี้เชื่อพระเชื่อเจ้า เชื่อคำสอนก็ยังดี ตายมาก็พอสิได้บุญได้กุศล คันฮู้แนวนี้ก็เฮ็ดไว้หลายๆ เท่านั้นแหล้ว ให้ข้อยไปเกิดใหม่ ให้ข้อยไปแก้ตัว เขาบ่ให้เด้ ส่ำกันกับคนไปติดคุกติดตารางนี่ล่ะ ได้ฆ่าคนพอแฮงแล้ว เข้าไปแล้ว เขาสิให้ออกมากลับตัวซั่นบ่ ต้องใช้โทษให้มันเบิดซะก่อนเด้ ต้องติดคุกให้มันครบซะก่อน คือเฮาตกนรกหมกไหม้ หรือว่าเกิดอยู่ทุกคติก็ตาม ต้องรับกรรมให้มันเบิดซะก่อนเด้ เฮาจั่งได้กลับขึ้นมาแก้ตัวใหม่ เป็นคนก็ดี หรือว่าเป็นสัตว์ก็ดีล่ะ เฮาสิกลับมาแก้บ่ได้ เพื่อมันมีนรกสวรรค์อีหลี ถ้าคนใดยังสงสัย หรือว่าไปเชื่อแหน่บ่เชื่อแหน่นะ ไคกว่าเฮาสิไปอ้อนวอน ไปเสียใจภายหลังซะ ถ้าเป็นภาษาง่ายๆ ไคกว่าเฮาสิไปเสียใจภายหลัง บำเพ็ญเอา คือจั่งพุทธเจ้าเพิ่นก็ตรัสไว้นั่นล่ะ หาอยู่หากินแล้วก็แบ่งสร้างน้ำทำบุญ เก็บอริยทรัพย์ อริยทรัพย์มีเจ็ดประการ เพิ่นตรัสไว้ หนึ่ง ศรัทธา สอง ศีล สาม จาคะ หิริโอตตัปปะ ให้กลัวบาป เกรงกลัวต่อบาป ละอายต่อบาปไว้ สุตตะ คือความรู้ทั้ง ความรู้ทั้งฝ่ายดีซะ ฝ่ายศีลฝ่ายธรรมก็ดี หรือว่าทั้งความดีซะ ความรู้ ก็สะสมปัญญา สะสมอริยทรัพย์เจ็ดประการเป็นของเฮา มันเป็นอยู่ในจิตในใจของเฮา จั่งว่าให้สะสมไว้หลายๆ เพื่อจากโลกนี้ไปก็สิได้มี ดับขันธ์ไปจากโลกนี้ไปก็สิไปเป็นสวรรค์ เป็นเทวดานางฟ้าก็ยังไคอยู่เด้เนาะ ไปเป็นเปรต โอ้ย โลภหลายๆ เฮ็ดตั้งแต่บาปแต่กรรมหลายๆ นี่ทรมานแล้วเด้ ลงไปก็ อัน ปากท่องฮูเข็ม บัดว่า สิไปกินจั่งใดล่ะ หิวอยู่เบิดปีเบิดชาติ ตั้งแต่เฮาหิวตั้งเช้าเดียวนี่ก็พอแฮง สิไปหิวเอาอยู่เบิดปีเบิดชาตินี่ก็ โอ้ย เป็นตาทรมานเลยล่ะ บางคนก็ถืกไฟไหม้กระทะทองแดงว่าซั่น ที่เขาสอนกันนั่นนะ เป็นตาทรมานเลย ตั้งแต่เฮาฮ้อน บ่มีแอร์ บ่มีพัดลมนี่ เฮาก็พอแฮงแล้ว เฮาสิไปถืกไฟลนอยู่ตลอดเบิดปีเบิดชาตินี่ โอ้ บ่แม่นเรื่อง เป็นเรื่องที่อันตรายอยู่เด้ อาจารย์ว่าเป็นเรื่องที่เป็นตาย้านอยู่ แต่ว่าถ้ามันเกิดขึ้นแล้ว เป็นแล้ว เฮาสิแก้บ่ได้ เฮาก็ต้องรับมันนะ ไคแต่เฮามีโอกาสอยู่เดี๋ยวนี้ ตอนที่เฮามีชีวิตอยู่นี่ สร้างละบาป เลือกทำคุณงามความดี สร้างน้ำทำบุญ อยู่ให้เป็นปกติของเฮาไป แล้วก็บ่อันนั้นแฮง ตัวนี้ล่ะตัวสำคัญ อาจารย์ว่าให้เข้าใจเคล็ดของมัน ใช้ชีวิตไป แล้วก็ความสุขความเจริญในปัจจุบันก็สิค่อยมีขึ้นดอก ถ้าเฮามีศีลมีธรรม หรือว่ามีความเป็นปกติ หาเงินหาทองก็สิค่อยมีเด้ คนมีบุญ หยิบนั่นหยิบนี่ก็สิค่อยเป็นไปเองเด้เนาะ ถ้าคนมีบุญ ถ้าคนมีบุญนี่เฮ็ดหยังก็หลุบ เฮ็ดหยังก็บ่ได้ ถ้าคนบุญหน่อยวาสนาหน่อยนี่ เขาเฮ็ดกันอยู่ถืดๆ ได้เงินถืดๆ เจ้าของไปเฮ็ด แน่ คือขาดทุน เพิ่นว่า แน่ คือหลุบ เพิ่นว่า โรคภัยก็เบียดเบียนเด้ คนบ่มีบุญนี่ เดี๋ยวก็เจ็บนั่น เดี๋ยวก็เป็นนั่นเป็นนี่ แล้วก็เป็นเรื่องนั่น แล้วก็เรื่องนั่นเข้า แล้วก็เรื่องเฮ็ดให้บ่สำบายใจอยู่เบิดปีเบิดชาติ แต่ว่าถ้าคนบุญหลายนี่เฮ็ดหยังก็คือเด้ อิหยังก็หลวงพ่อบรรจงเพิ่นว่า อันเต้นความฮ้องก็คือนะ อันว่าคือเฮ็ดหยังก็คือ แล้วคนมีบุญ เฮ็ดหยังก็มีความสุข เฮ็ดหยังก็บ่ค่อยมีอุปสรรค มันก็เป็นอยู่เด้ ทุกคนเกิดมาเห็นบ่ บ่มีผู้ใดบ่อยากเจริญดอก บ่มีผู้ใดบ่อยากร่ำอยากรวย บ่มีผู้ใดบ่อยากแข็งแรง บ่มีผู้ใดบ่อยากมีชีวิตดีๆ ดอก แต่ว่าสิ่งที่ได้มันก็บ่คือกัน เพราะว่าบุญกรรมนำแต่งมันต่างกัน บางคนก็แต่งมาดี ร่างกายแข็งแรง หาเงินหาทอง มีชีวิตครอบครัวดี มีสิ่งที่เจ้าของตั้งจิตตั้งใจเฮ็ด แล้วก็มีสมปรารถนาไปได้ นี่คือบุญเขาหลาย วาสนาเขาดี ถ้าคนบุญหน่อยวาสนาบ่หลายแน่ก็ลำบากแน่ ต้องสู้ชีวิตแน่ แต่ว่ามันเปลี่ยนได้ มันสู้ได้ มันเฮ็ดได้ คือสร้างน้ำทำบุญไปนำ แล้วก็ตั้งใจใช้ชีวิตไปนำ อีกละดีได้คือกัน แล้วบางคนก็ บางเทื่อก็แฮ่งหลงไปเลยแหล้ว อยากดีแต่ว่าหันไปสร้างกรรม อยากดีแต่ว่าให้เฮ็ดตั้งแต่บาป เดี๋ยวนี้ก็ผิดหลักอยู่ อยากดี อยากเจริญ อยากมีความสุข แต่ว่าหันมักเบียดเบียน มักโกรธ มักโลภ มักเบียดเบียนคนอื่น สัตว์อื่น แต่ว่าหันเจ้าของอยากมีความสุขก็ผิดหลักอยู่ เพราะว่าสิ่งที่เฮาเฮ็ดมันผิดนะ พุทธเจ้าเพิ่นสอนเรื่องเหตุเด้ สร้างเหตุดีผลก็ดี สร้างเหตุบ่ดีผลก็บ่ดีตามมา จั่งว่าถ้าเฮาอยากมีความสุขความเจริญ อยากมีสุขภาพแข็งแรง เฮาก็ต้องสร้างเหตุแห่งความดี คือศีลธรรมนี่ล่ะ บ่เบียดเบียนตนเอง คนอื่น แล้วก็สัตว์อื่น ใช้ชีวิตไปด้วยความเป็นปกติ จั่งว่ามื้อนี้ไลฟ์สดก็เลยเว้าแหน่ ก็พอดีมีโยมเอื้อยเพิ่นมาประพฤติปฏิบัติ ก็เว้าเล็กๆ น้อยๆ พอได้ยินได้ฟัง พอได้นำไปพินิจพิจารณา เรื่องของธรรมะมันเป็นเรื่องของทุกชีวิตจิตใจทุกคนนั่นล่ะ เป็นเรื่องของการใช้ชีวิตตั้งแต่ตื่นขึ้นนอนหลับไปนั่นล่ะ มีโอกาสก็คือช่วงนั้นล่ะ นอนหลับลงไปตื่นเช้าเห็นหน้าจั่งว่ายังเด้ บ่ฮู้จักเด้ว่านอนหลับไปแล้วสิได้ตื่นบ่ อย่าสิว่าอันผู้นี้ข้อยเป็นโรคข้อยสิตายก่อน บ่แม่นเด้ คนดีๆ ย่างอยู่ดีๆ ไปนอนบ่ได้ตื่น ตายก่อนผู้เป็นโรคก็มีเด้ อย่าสิไปประมาทจั่งซั้น คนนี่เป็นโรคใกล้สิตายบ่แม่นเด้ คนดีๆ คืออาจารย์ลางเทื่อก็ตายก่อนก็มี เพราะว่ามันบ่แน่บ่นอน เพราะว่าความเป็นความตายมันอยู่กับลมหายใจเข้าออกเท่านั้น แต่ว่าเฮาอย่าประมาท คือสร้างคุณงามความดีนั่นล่ะ คิดดีพูดดีทำดีนำกันนั่นล่ะ สำคัญคือคนในครอบครัวเฮานั่นล่ะ คือพ่อคือแม่ คือพี่คือน้อง ญาติโกโหติกา อันใดพอให้อภัยกันได้ก็ให้อภัย อันใดพอซอยกันได้ก็ซอย ซอยในที่นี้ก็บ่แม่นว่าอันนั้นดอก บางเทื่อซอยเขาไปเขาบ่เห็นบุญเห็นคุณก็เรื่องของเขาตัวนั้น มันเป็นบาปเป็นกรรมเขา เฮาซอยเฮาก็มีเจตนาดีแล้ว ใจเฮามันเป็นบุญอยู่แล้ว ที่เฮาหยิบยื่นซอยเหลือไป เพราะว่า เฮาซ่อยสัตว์สาวาสิ่งก็ยังซ่อยเนาะ ซ่อยคนบางเทื่อมันก็ บางเทื่อถ้ามันบ่ได้ตามใจ ซ่อยไปแล้วเขาบ่เห็นบุญเห็นคุณ เขามาบ่เห็นบุญเห็นคุณเฮาบ่พอ เขามาว่าร้ายใส่เฮา บางเทื่อมันก็เป็นกรรมของเขา เฮาอภัยทาน ตัวนี้เป็นบุญยิ่งใหญ่แฮง ตัวนี้ไผเฮ็ดได้ โอ้ บ่ธรรมดา เอา อนุโมทนาสาธุนำ เว้าให้ได้คิด เว้าให้ได้พินิจพิจารณา เว้าให้ได้นำไปตริตรอง ถ้าใจมีศีลมีธรรม อาจารย์ว่าก็มีความสุขความเจริญ ต่อไปเดี๋ยวสิให้พรเนาะ ตั้งใจ ตั้งใจรับพร ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนาสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา พากันแผ่เมตตาจักหน่อย ซ้ำอาจารย์ไปรับอาหาร พอดีก็อุทิศส่วนบุญนำ มาทำบุญมื้อนี้ อุทิศส่วนบุญให้สรรพสัตว์ทั้งหลาย เจ้ากรรมนายเวรก็ เอา เปิดไปหน้า 25 มีหนังสือนั่น แผ่เมตตานำกันจักหน่อย แม่ออกมาวัดก็ได้ อุทิศส่วนบุญไปในโต หันธะ มะยัง อุททิสสะนาทิฏฐานะคาถาโย ภะณามะเส อิมินา ปุญญะกัมเมนะ ด้วยบุญนี้อุทิศให้ อุปัชฌายา คุณุตตรา อุปัชฌาย์ผู้เลิศคุณ